안녕하세요. 우리가 건강하다는 것은 잘 먹고, 잘 자고, 또 잘 싸는 데 있습니다. 어떤 분은 아침마다 똥가위 전전을 한다. 변비 때문에 죽겠다는 분도 있고, 심지어 우유도 좀 상한 건 안 먹어. 이런 분도 계세요. 그리고 또 어떤 분은 며칠 전에 오신 분인데, 그분은 아주 하루 종일 변을 몇 번을 보는지 몰라. 그래서 이제 막 기운이 빠지고 기침이 나서 죽겠어. 라는 분이 계십니다. 그 두 번째 분의 명조를 보니까요. 한여름에 내리는 비예요. 그런 비는 우리가 단비라고 해요. 예, 그 비가 내리고 나면 풀이 무성하게 올라오고 땅이 촉촉해집니다. 그래서 그런 분들은요. 어디 가면 환영, 고마워, 너 덕분이야 이런 말 많이 듣고요. 굉장히 부지런해요. 그런데 이분이 이제 공기가 정반대의 온기로 가고 있는 거예요. 말하자면 시베리아 동토 같은 그런 차가운 온으로 와 있는 거예요. 이럴 때는 이분이 건강상의 문제가 생길 수도 있습니다. 그리고 또 하나가요. 내가 잘 다니던 직장에 있었으면 이제 퇴직을 합니다 라는 사인이 들어있어요. 근데 퇴직을 하고 끝이냐 하면 그렇지 않아요. 이런 시베리아 동토에서 기를 수 있는 것은 특수한 작물이겠죠. 그래서 특수한 작물을 기를 수 있는, 그렇지만 이게 일정하게 고정적으로 간다기보다는 한 몇 달 하고 몇 달 쉬고 몇 달 하고 몇 달 쉬는 그런 식으로 계약직으로 갈 가능성이 높다라는 거죠. 자, 건강상에는 이런 분들은 가장 문제가 생기는 비위, 소화기관에 문제가 생깁니다. 옛날엔 잘 먹었는데 먹을 수가 없어. 먹었다 또 화장실로 가기 바빠. 이런 말씀 잘 하시고요. 이게 잘 소화 흡수가 안 되다 보면 호생근해서 이 폐의 기능이 떨어집니다. 그래서 기침을 하거나 알러지가 생기거나 천식이 오거나 이런 경우가 많이 생깁니다. 그래서 이분은 우선 내가 기침을 나는데 기침을 멈추게 하고 기침을 치료하는 것보다는 비 위쪽의 기능을 좋게 하는 쪽으로 생활 습관이라든지 어떤 영양요법이라든지 이런 걸 병행하시는 게 우선입니다. 여러분 아침 저녁으로 좀 선선해졌죠? 네, 건강 유의하시고요. 다음에 좋은 영상 찾아뵙겠습니다. 감사합니다.